昨天妈妈有个美国的客户朋友，然后他给妈妈打电话，他说美国那边呢，人们就是美国人那边呢就不听话，就是目前还是不戴口罩，也买不到口罩。然后他问妈妈这边的情况怎么样，他说他不知道怎么去把控这个事情，面对这场病毒，他不知道做点什么。那么妈妈我就告诉他，我们就是听政府的话，然后出门要戴口罩，然后不要去密集的人流密集的地方。他们政府没有跟他说要待在家里，要出门戴口罩吗？要多洗手，然后尽量就少出门，因为病毒它会感染，这个期间的话都会很危险。那么呢，我们所有的中国人都是这么做。那他们这边的事情就是非常严重，大家都很着急，而且很恐慌，也没有买不到口罩，也政府那边也不提倡戴口罩。那你怎么想？他们没办法做口罩。他们口罩现在都是大部分从中国进口回去的。那没口罩可以待在家里啊。然后呢？待在家里勤洗手啊。然后呢？尽量不要出门，要买菜就快点去。买菜快点去，买完之后待在家里，是吗？那你想对美国人说什么？等这场疫，你们要坚持，等这场疫情没有了，你们就可以出来了。这场疫情，你们要坚持。就像我们一样，在家里上班，在家里写作业、上课，然后尽量不要出去，对吧 ？OK， 但是他们听不懂我们的中文，那你要怎么说？你跟他们说呢。OK。Just talk to my Stacy. I told her last night I received a call from America. Then my friend was telling me people there was what not listen. So here what we're doing now, just stay home, don't go out, try to save some food at home and wearing masks when you go out. So this the way protect you and protect to others.And hope you guys would share this information, this radio to another people. Yeah, hope we fight together, okay? So not only for China or even not only for America, this is the world situation. We fight together. Thank you.